존경하는 천만 서울 시민 여러분, 또 김인호 의장님과 선배 동료 의원 여러분, 오세훈 시장님, 조희원 교육감님 비롯한 관계 공무원 여러분, 교육위원회 소속 신도림동, 구로 1동, 구로 2동, 구로 5동 지역구를 둔 이호대 의원입니다. 코로나19라는 우울한 환경 속에서도 오늘도 묵묵히 이를 극복하고자 노력하시는 모든 관계자 여러분들께 깊은 감사를 드립니다. 하루빨리 이러한 팬데믹을 극복했으면 하는 바람입니다. 오늘도 버텨주시는, 견뎌주시는 우리 시민들께 감사드리면서 서울시 의회와 서울시 집행부 함께 힘껏 시민들이 기댈 수 있는 역할을 할 수 있도록 최선을 다하겠습니다. 하여튼 준비한 질문에 들어가기 전에 저도 영상 하나 보고 시작하겠습니다. 어제 오늘 시정 질문과 답변을 보면서 느꼈던 점을 지적하고 싶어서 그렇습니다. 다 아시는 동영상일 수도 있는데요. 미국은 관련법을 설명하기 전에 관계자들을 다 불러서 대통령이 설명을 합니다. 그런 장면인데요. 이민법과 관련된 오바마 대통령의 설명 장면입니다. 소개도 됐고요. 제가 주목하고자 하는 것은 한국인 출신 이민자의 야유나 이를 끌어내려는 경호원들을 제재하는, 물리치는 이 대통령의 모습이 아니라 의회, 민주적인 절차, 의회를 설득하려는 대통령의 모습, 의원을 설득하는 오바마 대통령의 모습 표현도 합니다. 비록 엉망일지 모르지만 그 절차를 지키는 게 미국의 전통이고 위대한 미국을 그래서 만들어졌다라는 그런 뒷말입니다. 아마 놓쳤을 수도 있는데요. 이 법치주의로 할 수 있고요. 오바마 대통령이 그럽니다. 미국이 위대한 이유는 바로 그것 때문에 그렇다. 절차, 규정, 의회 의원을 설득하고 그렇게 막강한 대통령이라도 그런 노력을 한다. 한번 보시죠. Hello, everybody. We're going to grow our economy. We're going to make our country more secure. We'll strengthen our families. And most importantly, we will live up. Most importantly, we will live up. Most importantly, we will live up to our character as a nation. That's exactly what we're talking about. Yeah. Every single day. That's why we're here. President, please use your executive That order is- to halt deportation for all 11.5 undocumented immigrants in this country right now. What we're we trying- agree that we need to pass comprehensive immigration reform. At the same time, you have a power to stop deportation for all undocumented Actually, I immigrants don't. in this country. And that's So why we're please, here. I need your help. Okay. Stop deportation! Stop deportation! Thank you. All right. Stop deportation! What I'd like to do. No, don't worry about it, guys. Okay, let me finish. Let me. How about these guys don't need to go. Let me finish. Let me. Hold on a second. Hold on a second. I respect the passion of these young people because they feel deeply about the concerns for their families. Now, what you need to know when I'm speaking as President of the United States, and I come to this community, is that if, in fact, I could solve all these problems without passing laws in Congress, then I would do so. But we're also a nation of laws. That's part of our tradition. And so the easy way out is to try to yell and pretend like I can do something by violating our laws. And what I'm proposing is the harder path, which is to use our democratic processes to achieve the same goal that you want to achieve. But it won't be as easy as just shouting. It requires us lobbying and getting it done. So for those of you who are committed to getting this done, I am going to march with you and fight with you every step of the way to make sure
that we are welcoming every striving, hard-working immigrant who sees America the same way we do. As a country where no matter who you are or what you look like or where you come from, you can make it if you try. And if you're serious about making that happen, then I'm ready to work with you. But it is going to require work. It is not simply a matter of us just saying we're going to violate the law. That's not our tradition. But the great thing about this country is we have this wonderful process of democracy, and sometimes it is messy and sometimes it is hard. But ultimately, justice and truth win out. That's always been the case in this. 그렇습니다. 10년 전이었지만 의회 출석을 거부하셨던 시장님의 모습, 근본 추경에 올라온 그 쟁점이 되고 있는 서울론을 비롯한 스마트워치, 1인 가구 등 여러 사업에 대해서 의원을 설득하거나 협의가 부족했던 모습들을 보면서 아쉬운 마음에 영상을 다시 보았습니다. 막강한 권력을 가진 미국의 대통령도 하나의 법안을 통과시키기 위해 의회를 존중하고 동의를 구하기 위해 의원을 설득하고 로비하고 이런 과정을 통해서 미국의 역사를 만들어 간다는 그 모습에 사실 부러웠습니다. 이제 서울시의회도 30년을 맞이합니다. 서울시의 역사를 새로 써야 하고요. 이 얘기하면 또 혼날 수 있는데 큰 꿈을 가진 오세훈 시장님도 더욱 그래야 된다고 생각입니다. 시장님 잠시 또 모실 텐데 지금 말고요. 10년 전의 기억을 한번 소환할 겁니다. 불쾌하게 생각하지 마시고 서울시장을 책임지는 현재의 시장으로서 답변 부탁드리고요. 또 시정 철학이나 입장, 또 기회가 된다면 충분히 말씀하실 수 있는 시간을 충분히 드리기 위해서 질문 시간도 바꿔봤습니다. 제 질문은 크게 세 가지입니다. 무상급식의 의미를 살피고 유치원급식을 잘 마무리하기 위해서 서울시장의 도움이 절실히 필요하다. 그리고 깊이 고민해달라. 하여튼 요 세 가지인데 시장께 더욱 감사한 것은 유치원급식을 하시겠다고 하시니 약속해 주시니 깊이 감사를 드립니다. 자, 오세훈 시장께서는 답변서로 나와 주시죠. 저 시장 동영상 보시는 소감은 어떠신지요? 예, 부럽습니다. 그렇게 돼야 되고 시의회 역사가 30년이라면 저런 서울시의 그 전통 역사를 만들어야 되지 않겠습니까? 예, 동의합니다. 네, 같이 보시죠. 유치원 무상급식 받고요. 10년 전 기억 소환해서 좀 송구스러운데 2011년 8월 21일 오전 10시 아이들 먹거리 때문에 시장직을 거셨던 그런 모습입니다. 기억하시죠? 예, 이건 넘어가겠습니다. 저 기사 팜플렛은 워낙 문제가 돼가지고 또 그것도 기억하시죠? 예. 잘못했죠? 오해가 많습니다. 네, 저렇게까지 해야 하나 하는 생각이 들고요. 요거 보이십니까? 뭔지 아십니까? 네, 예, 저소득층 가정에 동에서 나눠졌던 급식 카드입니다. 예. 식권이죠. 지금은 꿈나무 카드로 바뀌었고요. 우리 존경하는 최선 의원님이 꿈나무 카드가 잘 쓸 수 있도록 아이들이 영양 그룹할 수 있도록 이제 그런 공급이 될 수 있도록 그런 정책적 제안도 해주셨습니다. 이제 사례로 말씀드리는데 이게 무상급식 전에는 학생증에 납입한 걸 이렇게 축적 적립을 해놓고 찍어서 급식실을 이용했습니다. 아니면 지문의 인식기를 도입해서 해서 그랬는데 밥 먹으러 왔다가 이렇게 삐 소리가 나면 굉장히 좀 창피하고 좀 자존감 상하지 않을까요? 예. 그것도 인정하시죠? 저렇게 안 할 시스템이 대한민국에 갖춰져 있습니다. 그렇죠. 네. 특히 또
부모님이 가난하다는 것을 서로 증명해서 내가 가난한 게 아니라 우리 부모가 가난하다는 걸 증명해야 뭐 무상급식을 받았던 전에는 이렇게 진행됐었던 그 과거의 기억이 있는 거죠. 의원님, 제가 방금 전에 말씀드린 걸 잘 이해를 못하신 것 같은데요. 네, 대한민국에는 저렇게 하지 않아도 충분히 그 입증할 수 있는, 네네. 그래서 아이들은 그 낙인감을 느끼지 않을 수 있는 시스템이 완비되어 있습니다. 엄밀히 있습니까? 그럼요. 그래도 혹여나 한 사람이라도 그렇지 않습니다. 이전에 지금 사례입니다. 있었던 사실이고요. 충분히 가능합니다. 그걸 지금 보여드리는 거예요. 그래서 저 한번 다시 때보다 보자. 네. 의원님, 뭐 말씀 그때 주세요. 이야기를 또 여기서 반복하는 건 참 저도 꺼려지는 일입니다만. 괜찮습니다. 오늘 다 툴툴 털고가 되니까 예, 말씀 주시죠. 어차피 한 번은 짚고 넘어간 거라 한 번은 설명하고 가셔야 되는 게 맞습니다. 그때 이런 상황이었습니다. 제가 우리나라에 IMF가 왔을 때 미국 생활을 했습니다. 그때 미국에 어려운 집안 자제들에 대한 무상급식이 실시가 되고 있었는데요. 처음에 IMF 때 가가지고 처음에 한 두세 달 우리 아이들도 그 저소득층이 받는 혜택을 받은 때가 있었습니다. 네. 나중에는 이제 그게 행정적으로 다 원상복귀가 됐지만요. 그때 제가 미국의 시스템을 보면서 느낀 것은, 그러니까 우리가 무상급식을 시행하기 전에 훨씬 전의 일이죠. 네네. 그때 이미 아이들은 전혀 누가 무상급식을 받고 누가 부모들이 부담하는지를 알지 못하는 상태였습니다. 우리나라가 IT 시스템을 비롯해서 미국보다 못하지 않습니다. 그러니까 당시에도 저 낙인감을 가장 큰 논거로 삼으셨는데요. 이미 그때도 다 해결할 수 있는 방법은 방법이 있었습니다. 있었습니까? 그런데 왜 저런 사례가 있었죠? 그 삐 소리 나가지고 밥도 먹고 웃으면서 도망쳐야 됐던 모습, 이런 거 여러 사례 봤고요. 그러니까 그때 그런 것을 다 동시에 해결할 수 있는 시스템을 마련했어야 옳지요. 그걸 그러면- 핑계로, 그걸 명분으로 이걸 밀어붙이는 것은 저는 옳지 않다고 판단했던 거죠. 그럼 아직도 무상급식은 아직 그때도 그렇고 지금도 그렇고 옳지 않다 이 말씀이신가요? 그렇지는 않습니다. 저는 기왕에 정착된 정책이니만큼 그 취지를 충분히 존중하고, 그리고 이것이 다른 것도 아니고 아이들 밥 먹는 먹는 문제. 문제를 해결하는 문제이기 때문에 그 부분에 있어서는 이미 초, 중, 고등학교에 정착된 정책임을 인정하고, 오히려 그렇다면 유치원이나 어린이집까지도 동일하게 혜택을 줄 수 있는 것이 오히려 바람직하다라고 판단을 해서 지난번에 그럼 그런 본 의원은 입장을 그렇게 이해되겠습니까? 취했습니다. 무상급식이나 지금 뭐 진행되는 것은 동의하지 않지만 기왕에 다 진행됐으니까 뭐 이제 잘 진행될 수 있도록 하겠다. 이렇게? 그렇게 단순화시키지 마시고요. 네. 이렇게 정리하겠습니다. 어저께 정부가 80%까지 재난지원금을 지급하겠다고 재난지원금이요? 하니까 경기도의 이재명 지사께서 80%와 81%를 차별하는 이유가 뭐냐, 이런 반론을 펼치지 않으셨습니까? 그런 것처럼 지금까지도 이 논쟁은 지속되고 있고, 특히 복지제도를 시행하는 한 이 논쟁은 영원히 계속될 화두라고 생각을 합니다. 다만 첫 시작이 될 때 어떻게 하면 보다 고소득층 자제들에게 갈 혜택이 있다면 그 부분을 돌려서 오히려 다른 저소득층에게도 드릴 수 있겠는가에 대한 논쟁이었습니다. 이게 급식 문제를 아직도 보편과 뭐 이제 선별 이렇게 지금 몰고 가시는 겁니까? 적어도 급식 그 문제에 먹는 문제, 대해서는 아이들 먹는 문제는 우리 여기에 좀 다른 문제로 생각할 수는 없는 건가요? 적어도 급식 문제에 대해서는 더 이상 토론하지 않겠다. 차이를 두지 않겠다는 게 제 입장이고요. 감사합니다. 다만 안심소득, 기본소득 논쟁과 마찬가지로 이 시간 이후에도 어떤 복지 정책이든 그것이 과연 고소득층에까지 동일하게 그 혜택이 가는 게 옳으냐에 대해서는 저는 좀 의견을 달리합니다. 그러니까 토론이 필요한 것 같아요. 지금 말씀드린 것, 저희 역시 엣지 오브 투모로우 영화 보셨나요? 그 영화는 이 나쁜 놈하고 싸우는데 죽어도 또 살아나고 죽어도 또 살아나고 계속 살아나서 결국은 이깁니다. 그래서 굉장히 의미 있게 봤습니다. 살다가 비록 좀 쓰러져도 다시 일어날 수 있는 기회도 좀 만들어주고 그걸 서울시가 해주고 대한민국이 해주고 그럼 얼마나 좋을까라는 생각에 약간 복지라든가 이런 차이가 있는 것 같은데 그건 토론하면서 좁혀가고요. 여기 집중하겠습니다. 앞에 그렇게 말씀하셔서 또 이제 재밌는 얘기인데 10년 전
시장님이 시장직을 걸고 물러나셨을 때 그때 이제 사실 그 무상급식이 실행됐고 그 혜택을 본 아이들이 10년 뒤 오늘 투표합니다. 근데 오세훈 시장님을 찍어요. 20대가 다. 어떻게 생각하시는지요? 저 사실은 굉장히 좀 기분도 이상했고요. 야, 10년의 역사, 초등학교부터 고3까지 무상급식을 완성하는 이때 이 선거에 20대가 시장님을 찍었습니다. 어떻게 생각하십니까? 뭐 지나치게 단순화하는 것은 물론- 바람직하지 않을 수 있지만 네. 저는 그렇게 이해했습니다. 20대가 공정의 진정한 의미를 알고 있구나. 공정의 의미를 우리에게 공짜 밥을 주는 게 능사가 아니라는 걸 알고 있구나. 그 무상급식이 아직도 공짜밥입니까? 세금밥이죠. 정말 네 넘어가죠. 그 집점을 계속 말씀해 주시는데 그러면 무상급식에 대한 철학, 10년이 지난 입장 사실은 변한 건 하나도 없으시네요. 왜 변한 게 없다고 보시는지 지금 저는 말씀이 동의할 수가 없는데 공짜밥이란 말씀을 주시고 그때나 하시니까. 지금이나 저의 복지를 바라보는 눈은 똑같습니다. 고소득층에게 갈 혜택이 있다면 그걸 돌려서 저소득층에게 더 두텁게 보호하자는 원칙은 지금도 그때도 변함이 없습니다. 그게 옳은 복지 원칙 아니겠습니까? 사실은 저 준비하면서 그냥 뭐 시장님이 인정하시고 넘어갈 거라고 생각하고 뭐 그냥 이렇게 왔는데 이거 복지 논쟁을 하려고 그러니까 제가 또 영원한 화두입니다. 한번 좁혀가죠. 서울시에 30년 시민 삶을 바꾼 10대 대표절에 서울시청 출입기자단이 뽑은 제1대 대장절에 뭔지 아십니까? 네, 잘 모릅니다. 서운한데요. 서울시청 기자들이 투표해서 뽑은 절에 친환경 무상급식 절입니다. 그럴 수 있습니다. 그럴 수 있습니다. 그렇습니다. 8월 20일부터 했던 그 교육정책 10년 최고의 변화 역시 무상급식입니다. 시장님이 말씀하신 대로 자, 이 사진 이쁘지 않습니까? 좀 그 기분 좀 전환이 기분 예. 좋지 않습니까? 이것 때문에 좀 고생했는데요. 그 외국 잡지입니다. 이코노믹스 오브 에듀케이션 리뷰에 우리나라 친환경 무상급식에 대한 기사가 아티클이 제출됐고요. 굉장히 의미 있다. 뭐 1인 가처분 소득이 증가했을 뿐더러 문화비 다 했었지만 더 중요한 건 아이들 폭행, 폭력 이런 것도 다 줄어들었다. 이 무상급식 탓이다. 이거 부인하십니까? 네, 바람직하고 자랑스럽습니다. 부인하시는 건 아니다. 학교 급식과 군대 급식을 비교해봤습니다. 괜찮죠? 네. 네. 최근 무상급식과 대한 지원 현황입니다. 2011년에 20조일 때 이게 시장님 당시이죠. 20조일 때 저정부 금액에서 2021년 이제 8천억 규모로 진행되고 있습니다. 아까 말씀 올린 대로 2021년이 모든 고등학교부터 초등학교 다 완성되는 해입니다. 그런 의미로 또 유치원까지 된다니 더 기대에 차고 꼭 부탁드리는 바입니다. 자, 이걸 좀 간단하게 말씀을 드릴 텐데요. 부동의하시면 말씀을 주시면 됩니다. 친환경 무상급식은 공교육 영역이었지만 학교에서의 그 심리적 가치뿐만 아니라 공동체적 삶, 농산물의 생산, 유통, 시장 영역까지 이렇게 결합된 거대한 구조적 그 대변화였다. 동의하십니까? 네, 자랑스럽습니다. 자랑스러우신데 또 계속 입장이 그러셔서 이 부분에 대해서는 좀 분명히 해야 될 필요가 있을 것 같습니다. 무상급식을 100% 무상으로 하자. 이것은 그때 당시에 논쟁이 있었지만 친환경 친환경? 급식을 하자는 것은 제가 시작을 했습니다. 그것도 알고 있습니다. 예. 뿐만 아니라 그 모르는 분들이 많으셔서요. 학교 보안관부터 시작해서 교육에 관심이 많은 것도 알고 있고요. 예. 준비하면서 오세훈 시장님 공부도 많이 했는데 더 중요한 건 이것도 10년 전 책입니다. 예. 조대엽 선생님이 쓴 뭐 작은 민주주의 신앙 무상 급식. 자, 무상급식은 어른들 부모의 조건이라 그 대상인 아이들을 조건으로 봐야 된다. 동의하십니까? 100% 동의합니다.
그러면 공짜밥 이렇게 말씀하시면 안 되는데. 또 특히 이것도 인정하시나요? 자, 우리나라는 국가주의적 국가이기 때문에 성장 가치에 매몰돼서 국가에 대한 환심만 요구했었다. 근데 무상급식은 바로 국가가 시민들을 케어하는 그런 점에서 역사적이다. 그것도 동의하십니까? 예, 동의합니다. 예, 공공성 수준 뭐 그런 거 동의하실 것 같고요. 또 사회 경제적 의미, 이거는 서울연구원 발표 자료입니다. 보셨으면 아시다시피 이 가처분 소득이 증가됐고 농업 생산 소득이 증가됐고 도농 상생에 기여됐다. 동의하시죠? 동의하시면 넘어가겠습니다. 예, 경제적 파급 효과, 이 여러 산업에 이 무상급식 학교 안의 공간 자체의 이 무상급식이 결국은 다양한 경제적 새로운 패러다임을 만들었다라는 의미입니다. 예. 네, 그럼 넘어가겠습니다. 이것도 동의하실 거고. 자, 이제 학교 급식권 얘기합니다. 3조 국가와 지방자치는 양질의 학교 급식에 제공될 수 있도록 행정적, 재정적 지원을 해야 하며 급식법에 되어 있습니다. 동의하시는 거죠? 예. 법입니다. 그래서 이제 요청 사항이 들어갑니다. 최근에 이제 난GMO 사업이라고 아시죠? 예. 예. 교육감도 공약사항 진행하고 있고요. 우리 서울시에서도 서울교육청 학교급식 조례 이걸 개정해서 교육감은 학교급식 유전자 변형식품 등의 사용을 최소화한다. 이거 우리 권영희 의원님이 또 발의하셔가지고 서울시 조례나 급식조례를 바꿔서 이렇게 노력하고 있습니다. 요청은 자 지금 현재 1,200개 학교 중에 323개가 아직 GMO 사용하고 있고요. 예. 그래서 요걸 차액분 난GMO가 될 수 있도록 차액을 지원하는데 한 84억이 듭니다. 시장님, 저보다 전에 서울시가 지원해주면 안 됩니까? 기존에 서울시와 교육청의 분담 비율이 정해져 있지 않습니까? 분담 비용이 정해져서 늘상 교육에는 여야가 있을 수 없고 또 그다음에 교육청과 서울시가 있을 수 없다. 근데 서울 재원으로 보면 자주 재원이 없는 교육청의 입장을 충분히 아시잖아요. 그래서 전입금도 늘려주고 막 그러시지 않으셨나요? 그러면 큰형인 서울시가 좀 화끈하게 좀 이렇게 도와줄 수 있는 그런 거 아닌가요? 그 부분에 대해서는 좀 논의가 필요하지 않겠습니까? 한번 원칙이 정해졌는데 5대 3대 2? 예, 특정한 부분에 대해서만 분담 비율을 달리하게 되면 앞으로 굉장히 복잡해질 텐데요. 그래서 고민도 이렇게 하지 않고 좀 고민은 해주신다는 얘기인가요? 예, 같이 함께 토론하고 검토해 보자는 취지의 말씀입니다. 제 의도도 아시죠? 교육청에 자주 재원이 없어서 다른 데 쓸 때도 많은데 또 이 부분은 또 서울시가 좀 큰형이니까 도와줄 수 있는 거 아니냐? 화끈하게. 예, 검토해 보겠습니다. 네, 검토해 주십시오. 두 번째, 지금 말씀하신 대로 5대 3대 2의 비율을 지키는 게 맞다라고 말씀을 주셨잖아요. 네, 큰 틀에서의 원칙이 정해져 있는 걸로 알고 있습니다. 한번 보시죠. 2020년 결산입니다. 총 5,800억이 들었는데요. 서울시 교육청 부담이 63%고요. 서울시 부담이 22%입니다. 이래놓고 5대 3대 2라고 얘기하고 있고요. 2021년 마찬가지입니다. 계획도 55% 부담이고 서울시가 27% 부담입니다. 이유는 이제 급식법의 근거라든가 이건 좀 다시 정리해 드렸고, 그래서 예산이 5대 3대 2로 분담되어 있음에도 불구하고 공립초등학교 인건비, 자 이걸 교육청이 부담하게 돼 있어서 사실은 5대 3대 2가 아니라 5.7대 2.2 막 그렇습니다. 이거 좀 정리해 주실 용의는 없으시죠? 저 부분은 추후에 확인을 좀 해봐야 되겠습니다만은 제가 지금 미루어 짐작컨대는 초등학교 조리종사원의 경우에는 교육청 소속이 혹시 아니신가요? 교육청 소속은 아니죠. 소속? 이게 지금 근거 조항 때문에 그렇습니다. 여러 가지 아까 방금 전에 지나가신 저 인건비 예. 이제 여기 보면은 급식 운영비에 대한 해설, 급식비 추후에 또 말씀드리겠지만 이제 종사자 인건비, 운영비에 다 포함되는데
이제 8조의 해석을 어떻게 하느냐에 따라서 틀립니다. 근데 충분히 법적으로 가능하다면 그럼 시장님 전향적으로 해주실 용이 있으십니까? 하여튼 따져봐야 되겠는데요. 글쎄요, 제가 짐작컨대는 초등학교 조리종사원의 경우에는 교육청 소속의 인력이 아닐까 싶고요. 그렇게 된다 그러면 원래 그 인건비는 제외하기로 했던 큰 틀에서의 원칙이 있었던 걸로 기억을 하는데 그 원칙 때문에 비율이 저렇게 혼란스러워진 거 아닌가 모르겠습니다. 네. 아니, 그것 때문에 교육감님을 이따 또 질의할 거니까 그런 문제가 아니라면 지금 말씀처럼 5대 3대 이 비율로 정확히 하겠다 할 수 용의가 있다. 이왕이면 맞춰주는 게 맞죠? 큰 틀에서의 원칙이 지켜진다면 뭐 거기에 그 복잡하게 생각할 이유는 없을 것 같습니다. 네, 전형적으로 감사합니다. 서울시 유아가 점점 줄어들고 있고 학부모 경제적으로 어려운 시기를 지내고 있습니다. 다 그런 것 같고요. 다행히 유치원 무상급식 전면 추진하겠다 시장님이 말씀을 주셨고요. 그리고 어린이집도 현실화하겠다라는 말씀을 주셨습니다. 사실 지금 이렇게 넘어가면 뒤에 요구하기가 되게 쉽지 않은데 하여튼 빠르게 추진하겠다라는 말씀도 감사드리고 여하간 급식법 등등 해서 이렇게 자치구가 교육청 부담한다 돼 있고요. 이제 자료로 다 드렸으니까 또 교육청에서는 이미 이제 누리과정 그 비용을 어린이집 유치원까지 다 이렇게 주고 있는 상황이고요. 영유아 보육도 마찬가지로 이렇게 설명하고 있습니다. 대략 유치원 무상급식 관련해서는 830억 정도가 들 예정이고 지금 TF가 만들어져서 굉장히 협의 중에 있습니다. 그래서 사실은 10년 전 오세훈 시장님이 여러 가지 기치를 걸고 또 시장직까지 내밀고 그랬지만 또 당당하게 또 다시 서울시장 오셨으니까 이제 전향적으로 이제 무상급식, 급식, 유치원 급식은 서울시가 좀 이렇게 좀 치고 큰형처럼 좀 밀고 나갔으면 좋겠다는 전에서 다소 무리가 될 수 있지만 이게 차라리 시가 50% 부담하고 교육청 30% 부담하고 자치구 20% 부담하고 이렇게 한번 진행하는 건 어떨지. 역시 어렵겠죠? 예, 한번 고민해 보겠습니다. 말씀하시는 대로 이제 급식 논쟁이라든가 보편복지 또 아니면 보편 선별 그 문제는 다시 좀 얘기를 나눠야 되는데요. 시 교육청의 입장을 더 잘 알고 교육에 대한 관심이 더 많으신 거고요. 이번에 관련된 예산도 올라온 것 중에 사실 이런 재원을 충분히 뺄 수 있는 여지도 있고요. 한 가지 더 확인을 해보면 금년도 불용액이 얼마인지 아세요? 정확히 기억 못합니다. 시장님이? 이 불용액이 이제 순생의 이금으로 가가지고 이게 재원이 될 텐데 네. 불용액을 모르신다. 알려드립니다. 1조 2천억이었습니다. 예. 19년도, 18년도 마찬가지로 1조 정도 불용액이 있었고요. 시장님 재임하시는 동안에도 2011년에 1조 정도 있었습니다. 2010년에도 1조 6천억 정도 됐고요. 서울시 교육청에서 해야 될 의지가 있고 당위가 있고 추진하고 있지만 자주 재원에 한계가 있습니다. 서울시는 다소 그런 데 있어서는 더 여유로울 수 있습니다. 교육에 대해서는 시장님 말씀하신 것처럼 여야가 따로 없고 교육청 서울시가 따로 없다고 한다면 이 문제부터 10년 전 시장님 때문에 아파했던 아이들이 지금 와서 시장님을 다시 기대고 있는 그 상황에서 서울시라면 서울시에서 더 많은 역할을 이 부분에 집중할 수 있지 않을까 생각합니다. 고민해 주십시오. 예, 뭐 그런 논리에서라면야 또 토론의 여지가 많지만 어쨌든 전반적인 취지는 이해하고 동의합니다. 뭐 더 하실 말씀도 많으시겠지만 또 충분히 드렸고 사실 뭐 시장님하고 막 감론을 막 하고 싶은데 또 해 되면 언론에서 시장님 막 길들이게 한다고 그럴까봐. 하여튼 그래도 오늘 말씀 들었고 그 차이 나는 지점은 좁혀가겠습니다. 예, 감사합니다. 들어가셔도 좋습니다. 예. 우리 조영 교육감님 우리 답변 들어 나오시기 바랍니다.
그 어제 서울론에 대한 얘기도 있었고요. 예. 뭐 세 가지 쟁점에 대한 얘기도 들었습니다. 강남구청의 인강 서울 정의로 확대하는 것이다. 근데 뭐 비판에 대해서 평생국장은 또 일타 강세들을 사회 공헌이라는 명분으로 이렇게 뭐 해준다. 예. 자, 첫째, 서울론과 같은 방식으로 학습 부진 학생 문제가 해결될 수 있는 것인가 하는 문제 의식입니다. 오세훈 시장도 교육국자, 강남구 교육 불평등, 학습 부진 등을 목적으로 내걸었거든요. 이에 대한 교육감 생각은 어떠신지요? 예. 그 이제 저희가 이제 학생들 이렇게 교육을 담당을 해보면요. 그 뭐 서울론도 마찬가지겠습니다만은 예를 들면 굳이 이런 표현을 쓴다면 학습 중상층이 있고요. 학습 중하층이 있습니다. 특별히 이제 학습 중하층 중에 일종의 학습 결손 학생이라든가 이런 게 많습니다. 그래서 두 경우에 대한 지원이 사실 성격이 조금 다른 지점이 있습니다. 그래서 예를 들면 일타 강사의 강의를 학생들에게 제공하더라도 자기주도적 학습 능력이 있는 경우에는 어제도 잠깐 말씀이 나왔습니다만은 뭐 효과가 있을 수도 있을 겁니다. 근데 이제 학습 결손이라든지 기초학력 부진 학생들의 경우에는 저희가 이제 오랜 동안 저희가 이제 고민을 해보면 그 말하자면 그 온라인 콘텐츠를 제공한다고 해결될 수가 없는 훨씬 더 복잡한 문제라는 것을 저희가 이제 깨닫게 됩니다. 지금 사실은 예산만 하더라도 제가 기초학력 부진 문제는 굉장히 중대한 정책 과제로 설정하고 한 45억이었는데요. 1년 사이에 한 250억 정도로 사실 늘렸습니다. 그런데 이제 이 부분이 쉽지가 않습니다. 이게 왜 그러냐면 이제 제 입장에서 설명을 드리면 이제 기초학력 부진이라든가 이런 게 일종의 학습 결손이거든요. 요거에 대응해서 일종의 이제 학습 복지 같은 게 필요해야 되는데요. 주어지는 것이죠. 그런데 이제 이게 저소득층 학생들의 경우에는 이제 이 그 복지 문제, 저희 학교로만 치면 교육지 문제라든지 가족복지 문제, 저소득층 빈곤 문제가 이제 걸립니다. 그리고 또 이 학생들의 많은 경우에는 심리 정서 결손 문제 같은 게 발생하는 겁니다. 그래서 정서 심리 지원이라든가 우리가 통상 정신 건강 복지라고 할까요? 넓은 의미의 이제 그러니까 말하자면 빈곤에 대응하는 그런 일반적인 복지, 교육 복지와 학습 복지와 정신 건강 복지, 심리 정서 지원 요게 어떻게 아이들에게 통합적으로 제공될 수 있을 것인가 하는 것들이 이제 굉장히 중요한 거죠. 그래서 그냥 뭐 좋은 학습 콘텐츠를 한다고 그래서 할 거면은 이미 해결이 되는 면들이 있는 것이죠. 그래서 이제 그런 면에서는 이제 오히려 저희들은 적극적으로 말하자면 교육 지자체와 일반 지자체에서도 사실 다양한 아동 청소년 지원 복지가 이루어지고 있지 않습니까? 가족 복지도 지자체 차동이라든가 이런 데서 이루어지고 있는데 오히려 진정한 협력은 이제 이것들을 좀 결합해서 네네. 통합적으로 협치형으로 해서 그 일종의 빈곤 학습 결손 학생에 대한 일종의 개별 맞춤형 통합 지원, 종합 지원 같은 형태로 갈 수 있으면 이제 가장 중요하다 이렇게 이제 생각이 좀 들고요. 그래서 이제 그런 점에서 조금 복합적이고 종합적 접근이 필요하다 이렇게 이제 저희들은 판단을 하고 있습니다. 이 교육감님이 학자실에서 좀 말씀도 굉장히 어려워요. 아 그렇습니까? 네, 좀 아, 쉽게도 죄송합니다. 시간 많으시니까 이제 편하게 네, 말씀드리고. 오늘은 제가 좀 네. 시간이 15분이나 있는데. 이건 제 질문 시간이지 답변 시간 아닙니다. 아, 예. 우리 두 번째 제가 인상적인 건 학습 이력 관리 등을 인공지능 기반으로 한다. 그래서 인공지능을 활용한 교육 지원 시스템 만든다는 답변도 있었어요. 이게 이제 블록체인 기술이라든가 이걸 활용하겠다. 자, 이에 대한 교육감의 의견은 어떠신지요? 예, 어제 그 논의 속에서 그 부분이 이제 주로 뭐 교육 자체를 침해하지 않느냐라는 네, 교육 자체 문제라든지 침해한다. 이제 그런 일타 강사 문제 이게 됐는데 이제 인공지능 문제에 대해서 이제 그 인공지능 기반 기술을 활용한다는 새로운 그 설명들이 있었습니다. 뭐 저는 긍정적이라고 생각하고 이제 단지 저희도 이제 그렇게 생각을 갖고 있습니다. 그러니까 과거에 저희가 이제 혁신 교육을 표방하는데요. 일종의 아날로그형 교육 혁신에서 디지털 시대의 디지털 교육 혁신, 이제 인공지능 시대의 인공지능형 교육 혁신, 이제 이런 각도에서 굉장히 새로운 기술적 발전들을 결합시켜서 뭐 학습 결손 학생 지원에서부터 시작해서 학교 관리 시스템까지
인공지능 기반으로 이렇게 변화해야 된다고 생각이 들고요. 그래서 뭐 인터넷 플랫폼이라든가 이런 게 작동해서도 그런 방향으로 크게 이제 가야 된다는 것을 이제 동의를 하고요. 이제 저희 교육 영역으로만 보면 이제 교육부나 저희나 이제 그런 방향의 노력을 상당히 하고 있습니다. 그러니까 뭐냐면 예를 들면 수학 같으면은 수학 탐험대라는 인공지능 수학 프로그램 같은 것들이 이제 교육부에 의해서 이제 개발이 되어 있고요. 또 EBS에 의해서 인공지능 영어 팽수 해서 프로그램이 있습니다. 지금 있어서 이제 작동하고 있고, 얼마 전에 저희가 이제 LG CNS하고 인공지능 영어, 한국어 다국적 언어 습득 프로그램을 이렇게 그 원래 LG에서 외국인 사내 직원을 대상으로 만든 프로그램인 모양이에요. 그래서 이제 그것을 인공지능 기반 프로그램인데 이제 그걸 같이 활용하는 이제 이렇게 그 이제 협약도 하고 이제 그랬습니다. 그래서 어쨌든 저희가 이제 그 저희 교육 내부에서도 그런 방향에서 이렇게 진행이 되고 있는 지점이 있고, 학습 결손이라든가 이런 부분에 있어서도 디지털 변화의 전반적인 시대에 맞춰서 저희가 당연히 이제 그렇게 해야 된다고 생각하고요. 그 학습 이력 관리라든가 이제 이런 부분도 사실은 뭐 EBS라든지 지금 현재 저희 뉴스엠이나 플랫폼에서도 일단 접속한 학습 기록은 다 남습니다. 그러니까 이제 이전하고는 다르죠. 옛날에는 생기부에 의해 기록된 것만 이게 누적이 되는 형태지 않습니까? 그것도 사실 학년이 올라가면 누적이 안 됩니다. 근데 이제 앞으로는 이제 그 원격 수업 플랫폼에서 된 학습 이력 자료는 이제 누적이 돼서 활용이 되고요. 된다. 저희가 하나 이제 고민하는 부분은 이제 학교 밖 학생의 경우에 있어서도 이제 블록체인 기반으로 해서 학교 바깥에서 이루어지는 다양한 학습 경로, 활동, 경험, 체험들을 누적으로 해서 혹시라도 이 학생들이 그 뭐 입시에 간다거나 검정고시를 통해서 간다거나 했을 때 이제 활용할 수 있는 여러 가지 이제 노력들을 지금 이제 하고 있는 지점들이 있고요. 그래서 사실은 서울시하고도 저희가 이제 예컨대 이런 점이 있습니다. 저희도 이제 학교에 냉난방기가 있거든요. 네. 지금 최근에 들어가는 건 다 IoT 기반으로 들어갑니다. 네네. 사물 인터넷 기반으로 들어가니까 그게 통합 관제 시스템이 만들어집니다. 그러면 사실은 저희가 학교의 냉난방기의 통합 스마트 관리 시스템을 만드는 것으로 완결되는 게 아니라 서울시의 스마트 도시 시스템과 연결이 돼야 됩니다. 네네. 근데 이제 지금은 이게 또 협력이 안 되는 이런 지점이 있습니다. 지금 이호대 의원님이 말씀하신 구로구청 같은 경우만 해도 통합 관제 시스템이 있지 않습니까? 그러면 네네. 학교에 이렇게 몇 개 있는 CCTV 정도에서 취득되는 정보만 연계가 돼, 그것도 그냥 보기만 하죠. 관리가 되지는 않습니다. 그러니까 학교가 지금도 아날로그형으로 습직하면서 이걸 하고 있습니다. 그래서 저는 앞으로 서울시하고도 이런 인공지능 기반 서울시 행정 시스템과 인공지능 기반 교육 행정 시스템이 상호 연결을 통해서 통합적으로 운영되는 방향으로 오히려 좀 적극적으로 갔으면 좋겠다, 저는 그런 생각도 갖고 있습니다. 한 가지 더 물어보고 싶은 게 있는데요. 어제 공수처 1호 수사 대상에 대한 오세훈 시장의 답변이 있었습니다. 좀 실망했는데요. 서울시장이라면 최소한 사안에 대한 정확한 내용을 파악하고 있어야 하셔야 하고요. 이를 바탕으로 답변하셨어야 합니다. 신문 기사를 읽고 의회 와서 답변하시다는 경우가 아니죠. 신문을 기대어 망신 주고 싶은 건 아닌지, 그렇다면 매우 불순한 것이고요. 책임 있는 시장의 자세가 아닙니다. 또는 그런 의도가 없었다면 신문 읽고 의회 답변하는 건 무책임한 것으로 무능한 것이라고 했습니다. 본 의원의 생각은 그렇습니다. 교육감님, 감사원 발표할 때 특별 채용으로 신규 채용 교사들을 밖을 뺏었다라는 의견이 비판이 있었는데 어떤가요? 또 시장님께서 교육청 간부들이 거부해서 그랬다고 얘기했는데 이에 대해서는요? 또 이준식의 공정이라는 프레임에 문제를 제기를 한 경우도 있는데 답변 부탁드립니다. 예, 제가 좀 조심스럽긴 합니다만 제가 그 제 의견을 조금 이렇게 말씀드리겠습니다. 저도 사실은 이제 이번에 특별채용 문제에 대해서 제가 이제 공수처 수사를 앞두고 있어서 이게 관련 내용을 제가 자세히 말씀을 드리지는 못하고요. 이제 단지 제가 이제 3년 전 2018년으로 돌아가면 그 해직 교사 복직을 다시 할 것인가, 절차는 제가 조금 더 주의를 할 것 같습니다. 그런데 해야
돌아간다면 어떻게 할까? 저는 해야 된다는 생각이 좀 듭니다. 제가 그래서 해고 노동자나 뭐 해직 교사나 해직 교수 같은 경우에도 일정한 기간에 해고가 되면 뭐 학교 사회의 화합이건 사회적 화합이건 과거사 청산이건 간에 저는 보듬어 안는 것이 필요하다고 생각합니다. 그리고 어제 전병주 의원님 말씀도 나왔습니다만 이 해직 교사의 경우는 이제 주로 이제 정치적 기본권과 관련된 그런 분들입니다. 그래서 이제 지금은 그거에 대해서 훨씬 우리 사회가 포용적이 됐거든요. 근데 10년 동안이나 이제 복직을 못한 분들이어서 저는 이제 저희들이 혹시 뭐 절차적으로 혹시 부족한 점이 있더라도 큰 시대 정신의 흐름 속에서 이게 우리 사회가 이런 정도는 받아들일 수 있지 않나. 저는 이제 개인적으로 이제 그렇게 이제 생각이 들고요. 한 가지 이제 시간 조금 네, 더 충분합니다. 말씀드려도 되죠? 네, 충분합니다. 시간은. 예. 그럼 좀 말씀드리겠습니다. 그래서 그 지금 아까 공정 문제 말씀을 드려서 그런데 저는 이제 사실 저도 개인적으로 이제 공정과 평등의 문제 혹은 뭐 공정과 정의의 문제에 대해서 많이 사실 개인적으로 생각을 하고 있습니다. 그래서 하는데 저는 제 의견 그러니까 말씀드려도 그냥 뭐 오늘 시간이 있으니까 말씀을 드리면 저는 이제 그 87년 6월 항쟁을 통해서 우리 사회가 큰 전환을 권위주의 시대에서 민주주의 시대로 바뀌었지 않습니까? 그러니까 87년 체제라고 학자들이 얘기를 합니다. 이게 이제 결국 87년 민주화 체제죠. 87년 이후의 민주화 체제인데 저는 개인적으로는 87년 이후 민주화 체제가 전환적 위기에 직면해 있다고 생각을 합니다. 그러니까 여러 측면에서 전환적 위기에 직면하고 있고 이걸 돌파를 해야 된다. 이걸 넘어서야 된다. 저는 개인적으로 이제 그런 생각을 갖고 있습니다. 그리고 전환적 위기 속에는 87년 민주화 체제가 내포하고 있었던 평등 프로젝트가 한계에 이르렀다고 하는 것도 저는 포함한다고 생각을 합니다. 그러니까 87년 민주화 체제의 평등 프로젝트는 기본적으로 민주주의의 확장입니다. 그래서 상당히 많은 진전이 솔직히 민주주의라는 이름으로 많이 이루어졌습니다. 그래서 우리 사회가 민주주의의 선진국에 와 있지 않습니까? 글로벌 민주주의가 다 퇴조하는 속에서 한국 민주주의는 촛불 시민혁명을 하는 나라입니다. 그러니까 이건 뭐 엄청난 나라지 않습니까? 이제 그런데 그럼에도 불구하고 한계에 와 있다. 새로운 평등 프로젝트가 필요하다. 이렇게 생각을 갖고 있습니다. 그러면 왜 평등 프로젝트가 필요하냐는 것은 저는 2030 세대의 눈으로 보면 그 이른바 공정의 눈으로 보면 저는 그 해답이 보인다고 생각을 합니다. 왜 그러냐면 예를 들면 이런 겁니다. 87년 세대를 이끌었던 386 세대가 지금은 5060 세대가 돼 있지 않습니까? 그러니까 우리 사회 이미 주류입니다. 옛날에 거리에서 화염병 던지던 사람들이 그 기억이 선명할지는 모르지만 개인적으로 지금은 교수, 대기업 간부, 벤처기업 사장, 대기업의 노무관리자, 변호사, 정치인 다 이렇게 돼 있습니다. 그러니까 엄청난 젊은 세대의 눈으로 보면 기득권이라고도 할 수 있는 어떤 위치 전환이 있는 겁니다. 그것을 저희가 반성적으로 바라봐야죠. 그러니까 우리 사회의 어떤 체제 내에 주류가 돼 있는 사람뿐만 아니라 신규 진입자인 2030 세대까지 함께 사는 새로운 평등 프로젝트를 만들어내야 되는데 우리가 못 만들어내고 있고 그게 바로 전환적 위기다. 그런 이제 저는 개인적으로 이제 그런 생각을 갖습니다. 그러다 보니까 이제 우리 젊은 세대들은 공정에 집착을 하게 돼 있습니다. 네네. 그러니까 이제 저는 반성적으로 볼 수 있다고 봅니다. 뭐 저한테도 내로남불이라고 하잖아요. 뭐 저는 저 그렇게 죄송한 생각도 갖고 있습니다. 그리고 제가 자사고 폐지를 얘기하지만 뭐 애들은 애고 보내지 않나. 전 내로남불 뭐 인정합니다. 솔직히 인정하는데 저는 젊은 세대가 요구하는 더 높은 절차적 공정을 끌어안는 반성적으로 수용하는 그러나 그 절차에 갇히지 않는 더 높은 평등 프로젝트를 우리가 저는 만들 수 있고 만들어야 된다. 그리고 그 단서는 이미 있는 거죠. 기본소득이라는 이름으로 또 오세훈 시장님이 얘기하신 안심소득도 10년 전에 오세훈 시장님이 주장하시던 것과는 다릅니다. 훨씬 더 진보하고 진화한 우리 사회가 이미 그렇게 봤고 국민의힘의 1호 공약이 기본소득입니다. 그러니까 저는 단서가 이미 있는 겁니다. 있는데 이제 요걸 우리가 어떻게
한 단계 높은 지금 아까 오세훈 시장님 얘기하는 뭐 선별복지나 보편복지나 이런 부분하고도 다 연관이 됩니다만은 이제 단지 기본소득은 굉장히 중요한 단서고 출발점이지만 학자들의 얘기로 제가 죄송합니다. 자꾸 개념을 써서 죄송합니다. 일종의 빈 기표 같은 겁니다. 희망의 기표이죠. 희망의 깃발이고 희망의 상징이지만 여전히 비어 있습니다. 그러니까 비어 있다는 얘기는 채워야 된다는 얘기입니다. 저는 그 채움은 뭐냐? 저는 우리의 전통적인 국가복지 체제의 전반적인 재구성을 해야 된다고 봅니다. 그렇지 않으면 5만 원씩 12개월 60만 원 주는 수준의 부분 보완으로 그칠 수밖에 없는 거죠. 저는 제가 교육감 하면서도 교육복지 영역도 보면 너무 파편화되고 분절화되어 있어요. 이게 좀 통합적으로 이렇게 좀 할 수 있으면 좋겠다 이렇게 생각이 들고요. 어쨌든 죄송합니다만은 뭐 압축적으로 또 더 높은 평등 프로젝트를 통해서 젊은 세대의 그 더 높은 공정까지를 반성적으로 수용하는 더 높은 평등 프로젝트를 통해서 이걸 돌파해야 된다. 저 교육 영역에서라도 우리 아이들이 정말 아까 무상급식도 있습니다. 저는 무상급식에 관해서는 저는 대한민국이 세계 최고급 같아요. 그 마이클 무어의 다음 침공은 어디에 보면 프랑스의 무상급식이 나와 있는데 저는 프랑스 무상급식보다 조금 더 나갈 수 있을 것 같아요. 우리가 약간 식단 선택제만 도입하면 세계 최고입니다. 베지테리안을 위한 채식 선택제라든지 약간의 선택제만 도입하면 저는 위대한 대한민국의 대표 상품이 될 수 있다. 저는 그런 생각을 갖고 있고요. 어떻게 하다 보니까 이것도 이렇게 된 거지 않습니까? 그래서 어쨌든 저는 뭐 그런 생각을 갖고 제 영역에서 조금 이렇게 좀 어떻게 보완할 게 없는가 이렇게 고민을 하고 있습니다. 죄송합니다. 이게 말씀을 아니요. 하시니까 제가 그 간부들 얘기는 안 하셔도 됩니까? 방법이요? 아 간부. 어제 간부들이 결제를 안 한다고 그래서 아 예, 예, 그게 이제 저희가 저 특별 채용 말씀이시죠? 네네. 예, 예. 그러니까 이제 그거 한 가지만 제가 말씀드리겠습니다. 저희 뭐 청해 기자들한테 할 때도 제가 뭐 여러 군데 설명을 해서 그냥 말씀을 드린다면 2010년에도 특별 채용을 했습니다. 그리고 2018년 지방선거 이후에 이 진보교육감, 혁신교육감들이 대거 당선된 이후에 1호가 해직 교사 복직입니다. 또 그 어려운 사람들부터 해야 하지 않습니까? 어떻게 보면. 그래서 뭐 다 했습니다. 그리고 저희도 다 했는데 서울하고 다른 데의 차이가 뭐냐? 저는 2015년에도 특별 채용을 했어요. 윤모 교사라는 분인데 그분이 할 때 박근혜 정부였거든요. 박근혜 정부여가지고 말하자면 바로 취소를 했죠. 그럼 못하게 했죠. 못하게 했는데 그때 이제 그분이 평상시에 뭐 페이스북에 올린 글이라든가 아마 하실 거예요. 뭐 인민공화국 친북 발언했다 그래가지고 고발되고 막 이렇게 됐습니다. 그래서 특별 채용 자체는 제가 검찰에 당시에 고발됐는데 무혐의 됐는데 그분의 발언이 이제 많이 문제가 되기도 하고 우리 실무자들이 조사도 받고 그랬거든요. 그 트라우마가 있습니다. 그래서 제가 이번에는 다른 교육청은 그럴 필요도 없습니다. 그 트라우마가 있기 때문에 걱정하지 마십시오. 이건 시대 정신의 변화에 따라서 우리가 해직 교사 복직 안 하면 포용 안 하면 그 사람들 10년이나 거리에서 고생하고 있는데 해야 되지 않습니까? 걱정하지 말고 하세요. 실무 진행하세요. 단지 형식적으로는 제가 이렇게 합니다. 걱정하지 마세요. 이겁니다. 근데 이제 이게 감사원 입장에서 이게 범죄로 구성되더라고요. 그게 저도 답답합니다. 이 설한 의도가 예, 제가 배려한 건데 그게 또 구성이 되더라고요. 그래서 구성이 되니까 또 그렇게 또 보이기도 하고 그러더라고요. 그래서 저는 뭐 이후에 제가 또 공수처에 가면 다 말씀을 드리려고 합니다. 네 고생합니다. 들어가셔도 죄송합니다. 예. 서울 시민이 모두 행복했으면 좋겠습니다. 우리 아이들이 더 행복했으면 좋겠습니다. 무상급식은 단순히 공짜 밥으로 끝나는 게 아닙니다. 전 롤즈의 차등의 원칙도 필요 없고요. 공정의 가치, 정의라고 얘기 안 해도 됩니다. 그냥 눈칫밥만 먹고 아이들 자존감 지키고
이거 국가, 지방 정부가 해야 할 일이고요. 그런 거 했으면 좋겠습니다. 아이들이 행복한 서울시를 꿈꿉니다. 인간의 존엄성은 침해할 수 없다. 이 존엄성을 존중하고 보호하는 것이 모든 국가 권력의 의무다. 그 역할을 다하는 서울시가 됐으면 좋겠습니다. 고맙습니다.